กว่าคนก็ตึงไปไหนนะ ฟังกั๋นไป ฟังชั่วโมงตี้สองนะลุงเน่อ เจ้าก็ขอบคุณป้อดมไปละนะ ชั่วโมงตี้สองก็มาฟังกั๋นไป รายก๋านนี่เปิ้นมีจื้อว่าสารธรรมยามแลง ต๋ามปกติก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะดำเนินรายก๋าน ตุ๊ลุงก็ขอแจ้งบอกต๋ามกำนึ่งว่า ตุ๊ลุงได้มาตกมาแตนเปิ้นเน่อ เปิ้นก็โทรมาหื้อตุ๊ลุง เปิ้นบอกว่า เปิ้นจะมาเตลางลินเนี่ย แล้วก็สลาเปิ้นมายาม 9 โมงเปิ้นมาพักต๋อนบ่าย แล้วก็มันสังกะสีอะเนาะ เปิ้นจะตี๋ก็ดังบั้งบั้งเบ้งเบ้ง ถ้าบ่มีสมาธิแล้วตุ๊ลุงเนี่ย แล้วก็มันจะดังเข้าไมค์ ตุ๊ลุงบริหารเวลาแตนไปต๋ามกำเน่อ ปู๊นเนาะ วันผัดปู๊นเนาะ ผมจะไปชดเชยหื้อ ไอ้น่ะ โอ้ ก็เป๋นหยังเนาะ เวลาเปิ้นสะดวก ตุ๊ลุงก็มาบริหารแตนไปก่อน เพราะว่าอยู่เก้ากลางเนาะ เปิ้นก็ต่อสัญญาณหื้อตุ๊ลุง ตุ๊ลุงก็จัดรายก๋านไปก่อน ก็วันนี้เป๋นวันอังคาร ศรัทธาญาติโยมตังหลาย เป๋นวันดี โตยวันเม็งก็สดใส วันไตก็หมดปอด เป๋นวันฉัตรมงคลเนาะ วันฉัตรมงคล แต่เจ๊านี่มีความเป๋นมาอย่างใด สำคัญอย่างใด ต้านพระครูปัญญา พระครูปัญญานะ อันเจ้าตี้เปิ้นออกก่อนหน้าเนี่ย ลืมไปแล้ว เปิ้นก็อธิบายไปแล้วเนาะ เปิ้นอธิบายไปแล้ว แล้วก็แถมอย่างนึ่งก็เป๋นวันพระวันศีลโตย หลังจากจบรายก๋านตุ๊ลุงก็ยั้งแถมชั่วโมงป๋าย บึดก็มาฟังเน่อ 2 ทุ่มเถิง 4 ทุ่มก็รายก๋านธรรมะของชุมชน ธรรมะเพื่อชุมชนนะ โดยเมตตาบารมีธรรมอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ แห่งวัดสันเหมิง วันนั้นก็ฟังเปิ้นเข้ารายก๋านน้องพิสมัยเขาอะ โยมพิสมัยเขา เปิ้นเล่านิทานโตย ตุ๊ลุงก็ฟังตึงหลับตึงฝันเหมือนกั๋นเน่อ ฟังก็ม่วนดี ต้านอาจ๋ารย์ธวัฒน์เนาะ วัดเจ็ดยอด ต้านอาจ๋ารย์สมัครก็ดี ปี้หนานคำมูล แล้วก็ต้านอาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์เขา สามเณรหลักเขา โยมพิสมัย แล้วก็เปิ้นโทรเข้าก็หลาย โยมพรข้ามดู ป่าเส้า ไอ้พงษ์บ้านแซมเขาเนี่ย โอ้ เปิ้นมีรายก๋านมา แม่บุญกาดก่อมก็ ฟังกั๋นก็ม่วนน่ะ อันเปิ้นก็ศูนย์อาศูนย์อ้างกั๋นพ่องเนี่ย ก็มันก็ม่วนน่ะ หลากหลายเนาะ อ้าว บึดก็ถ้าฟังเน่อ ฟังจัดเดี่ยวๆ จากเดี่ยวไมโครโฟน อาจ๋ารย์พระเณรหลักเนาะ ฟังกั๋นต่อไป อ้าว ก่อนตี้จะได้เอานั้นมาว่าก็เอานี้ไว้ก่อน นี่ มันก็อยู่ในเนี่ยของแม่เดือนเพ็ญ สามสิ่งตี้มี สามสิ่งพื้นฐานน่ะเนาะ ของเฮาเนี่ย หนึ่ง ยิ้มแย้มแจ่มใสใค่โหเสมออี้นะ เปิ้นว่ากั๋นใผใค่โห ยิ้มแย้มแจ่มใสนี่อายุยืนมาแถม แต่แถมหลายวันอยู่เนาะศรัทธา กั๋นใผเขนนี่ก็ มันก็หดไปแถมหน่อยนึ่ง ยิ้มแย้มแจ่มใสใค่โห แต่แอ้ตุ๊ลุงก็พยายามนะ เอาสิ่งตี้มันขำขัน เอามาอู้มาจ๋า เจ้า โต้ แม่จันได้ใค่แก้นน้ำนี่นะ ก็ถ้าว่าอันใดตี้มันล้ำมันเหลือไปก็บอกนะ ตุ๊ลุงก็ตึงว่าจัง โอ้ อันหลิ้นเกินหมอกไปเนาะ ตุ๊ลุงอี้ก็บอกมาได้นะ ศรัทธานะ ถือว่าเฮาจัดรายก๋านร่วมกั๋น เป๋นรายก๋านหน้าหมู่โลดเนาะ ยิ้มแย้มแจ่มใสหัวเราะเสมอ ทำหื้อเฮานี่อารมณ์ดีนะ อารมณ์ดี สอง หื้อออกก๋ำลังก๋ายเป๋นประจ๋ำต๋ามจังหวะของเวลาโอกาสนี่ ศรัทธา อย่างตุ๊ลุงอะ ลุงไปตังลุ่มดอย เตียวขึ้นดอยขึ้นได้นักไหมกะ โอ้ สองเจ๊าแล้ว สองแลงแล้วเนี่ย บ่ได้เอานะ มันบดๆ มืดๆ แล้วเนี่ย มันก้าออกไป นี่ออกก๋ำลังพ่อง แล้วก็สามเน่อ ตรวจสอบควบคุมน้ำหนักของเฮาหื้อดีนะ ตุ๊ลุงนี่ 75 นี่ จะเบาไปอยู่ก้า เบาอะ 75 กิโลอะ นะ หนักก็ว่าเบา แบกน้ำหนักไปก้า โอ้ ปึงตี๋แต่มันหนักเน่อ หนักโตนะหลวงเน่อ เอานะ มันตุ้ย มันกิ๋นข้าวลำเนาะ เอาแถมเจ็ดสิ่งเน่อ เจ็ดสิ่งตี้จ๋ำเป๋นเน่อ หนึ่ง ถ้าว่าเฮาเยียะหยังก็ต๋าม จะไปรอเฮาจ๋นหิวกระหาย แล้วก็จะมาดื่มน้ำ น้ำนี่ดื่มเน่อ ศรัทธาเน่อ กิ๋นน้ำเป๋นยานะ กิ๋นน้ำขิงพ่อง กิ๋นน้ำขิง น้ำบ่าวนาว หรือว่ากิ๋นน้ำบ่าปีน น้ำมะตูมอย่างเนี้ยนะ กิ๋นน้ำอุ่นน้ำฮ้อนเนี่ย มันล้างปากล้างคอดี มันก็ทำหื้อเฮาขับถ่ายง่ายเนาะ ปัสสาวะง่าย แล้วก็สอง อย่ารอจ๋นเฮาง่วงแล้วจึงนอน ใค่หลับก็นอนอะลุงเอ้ย ใค่หลับก็หลับอะ ตุ๊ลุงนี่หลับ หลับตึงวันน่ะ หลับวัน ก๋างวันน่ะ แต่หลับมึนเน่อ หลับหยิบหลับหยอบ ก๋างคืนก็หลับดี เมื่อคืนแล้วนี่ฟังตุ๊ลุงดอย ฟังข่าว ฟังข่าวแล้ว หลับไปเหียว่าเมื่อใด หมู่คิงเปิ้นเปิดสายก็บ่ฮู้เนาะ เออ สะดุ้งตื่นเนี่ย โอ้ เป๋นว่าเพลงลุงหนานออกแล้ว กั๋นมันแต่หลับก็หลับนะ อ้าว ข้อตี้สามนะโยมเน่อ อย่ารอจ๋นกว่าเฮาเหนื่อยแล้วจึงได้พัก นี่พักผ่อนในพ่อง แดดฮ้อนเน่อลุงเน่อ แดดมันฮ้อน จะไปตากแดดล้ำไปเนาะ ความฮ้อน ข้อตี้สี่ อย่ารอจ๋นกว่าเฮาจะป่วยแล้ว ถึงจะไปตรวจสุขภาพเน่อ ศรัทธาเน่อ เหมือนกับรถนะลุง รถเนี่ย กั๋นเฮาขี่ตึงวันตึงวัน กั๋นมันมีอาก๋านก็ฟ้าวเอาไปตี้อู่เว้ย มันเสียงมันหนักนะ กั๋นเวลาเฮาป่อยมันเข้า ป่อยมันเข้า จ๋นหนักเข้า หนักเข้า เอาไปปวดตั๋วเสียงกำเนี่ย เป๋นปันเน่อ แต่เป๋นหมื่นขึ้นเน่อ เหมือนร่างก๋ายเฮาก็เหมือนกั๋นนะลุงนะ เวลามันเจ็บหน่อยๆ ปิ๋นหน่อยๆ เฮาไปแก้ไข เฮาไปฟ้าวไป ฟ้าวไป แล้วก็เฮาก็จะได้สบาย ก็เสียงมันหนัก ก็เราฮักษาหายเวยดีเนาะ ข้อตี้ห้า อย่ารอให้ปาฏิหาริย์ วางใจพระเจ้า นี่ ข้อตี้หก อย่าสูญเสียความมั่นใจในตัวเอง สุดท้าย ข้อตี้เจ็ดเน่อ อยู่ในเชิงบวก และอย่าหวังว่าวันพรุ่งนี้นะ จะดีขึ้นเสมอ นี่ จบลงไปเน่อ อันนี้นะ เอามาอู้มาจ๋ากับศรัทธาหื้อหน่อยนึ่ง เอาอันนี้มันก้ำเนาะ โธ่ เสียดายเจ้า ลืมบอกหื้อแม่จงดีอาราธนาธรรม แม่จงดีเปิ้นอาราธนาธรรมโม้นน่ะ เปิ้นสรพัญญาได้เนาะ พรหมาจาโลกาเนี่ย พระบุญธรรมก่อนเน้นนะ วันนั้นอ้ายเหรอ ก็ได้ละก่ะ ป้อได้อะโด วันนั้น ยันตุนนิมิตัง อวมัง เอานี้หน่อยนะลุงนะ อันนี้เป๋นว่า เศรษฐีก๋ำพร้าเมวะ เศรษฐีนี่เป๋นคนร่ำคนรวย นั่งอยู่บนก๋องเงินก๋องทองลุง แล้วก็ อัน คืนว่าใค่อายุยืน มันจะเป๋นจะใด ลองฟังผ่อเน่อ อันนี้เต็ดเอาหันมาหน่อยนี่หน่อยนะ บ่ใจ้ตั้งนะโมนะลุงเน่อ ติเน จักอุปมาในกาละเมื่อก่อน หื้อศรัทธาป้ออุ๊ยแม่หม่อนได้ฟัง ยังมีเศรษฐีผู้นึ่ง มันมากราบไหว้ทวยเทพไท้เตวดา ว่าข้าขออายุตี้ข้าเถิง 1000 กว่าปี๋ เตวดาก็บอกว่า ต้านเศรษฐีเหย ว่ามันเป๋นไปบ่ได้ กฎเกณฑ์มีไว้ตึก 80 ปี๋เต้าอั้นเน่อ ป้อเศรษฐีเหย เกินกว่านั้นนักไป มันจักตุ๊กขีเมื่อลา ไต่ปืนฟ้าบ่มีตี้ไหน เศรษฐีฟังแล้วก็ตึงบ่เข้าใจ๋สักหน่อย มันก็มาป้อยบ่ฟังกำ หัวทิ่มหัวตำ จักเอาจ๋นได้ เอาเต๊อะ เอาเต๊อะ ขอหื้อมีอายุปันปี๋ เตปาไท้เตวดาหน่อไท้ก็เลยอดบ่ได้ ก็มีบัญชาหื้อเศรษฐีได้มีอายุได้ปันปี๋ เศรษฐีก็มาใจ๋ดีใค่หัวจื้นซู จ๋นได้อายุอยู่ได้ปันปี๋ เศรษฐีก็มีเมียภรรยาเถิงหกคน ว่าอั้นคนอายุหั้น คนเก๊า 60 ปี๋ เมียคนเก๊าก็มาต๋ายไป อายุ 90 ปี๋ ต้านเศรษฐีอายุ 90 ปี๋ เมียคนตี้สองก็ต๋ายไป แล้วก็คนตี้สามตี้สี่ก็มาวำวายต๋ายจ๋นหมดจ๋นเสี้ยง คนตี้ห้าตี้หกก็มาเมี้ยนมอดมรณา อนิจจา วัตสังขารา สังขารนั้นนา มันบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา มิตรเปื้อนป้อง ปี้น้องวงศา บุตรธิดาต๋ายจากกั๋นไปหมดเสี้ยง เศรษฐีหน้าหมองหมดเมี้ยงหมองเหงา หนีเข้าไปเซาลี้อยู่ บ่มีกู้เปื้อนฟู่อู้จ๋า อยู่เอกาเปล่าเปลี่ยว อยู่โดดเดี่ยวเดียวดาย เป๋นเศรษฐีป้อจายกำพร้า จึงคิดฆ่าตั๋วต๋าย ได้ขอหื้อเตปะไท้เตวดาต้านไท้บันดาลขาบไหว้ หื้อข้าได้ล้มต๋ายเต๊อะต้านเตวดาเหย เปิ้นก็บ่หมายจักหื้อว่า เพราะว่าเศรษฐีมันด้านดื้อฝืนกฎธรรมชาติธรรมดา ยิ่งตุ๊กขาเจตนาเหลือขีด จึงเอามีดมาแตงตั๋วเขา มีดซ้ำแตงบ่เข้า แล้วเฝ้าไปเอาเจ้าโควิดมาใส่ ก็มากิ๋นตับกิ๋นปอด โควิดก็บ่มา ขนาดโควิด 19 ก็ยังมาเด้อ จึงนอนลงในหีบเนี่ย จ๋นเศรษฐีลงนอนขาบอยู่ในหีบ บ่ลุกมากิ๋นน้ำกิ๋นข้าว ครบเต้าต่อเต้าปันปี๋ ต้านเศรษฐีก็จึงมาต๋ายไปคนเดียวนั้นก็มีแล ป้อแม่ศรัทธาเกิดมาในโลกมันบ่ป๊นตุ๊กข์โศกสงสาร สุขสำราญบ่ยั่งยืนนานเตี้ยงมั่น ตั๋วกิเลสนั้นมันบ่ว่า ก็ว่าเป๋นดี มนุษย์โลกีปื้นฟ้าลุ่มใต้ กำก่อนเปิ้นบอกไว้ว่า 10 ปี๋อาบน้ำยังบ่หนาว 20 ปี๋แอ่วสาวยังบ่ก้าย 30 ปี๋ยังบ่หน่ายสงสาร 40 ปี๋แยะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าก็ยังบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟันโขก 70 ปี๋บ่โหกเต็มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋ายนั้นแต๊แลนา อันนี้เอามา มันจะได้ตั้งนะโมนะหลวง ในธรรมเศรษฐีกำพร้าเมว่ะ คือเศรษฐีนี่มันมีเงินมีคำนักหลวง มีอยู่หั้นวันนึ่งอะ มันก็ว่าขอไปเว ไปอันขอกับเตปะไท้เตวดา ว่าข้าเนี่ยขออายุได้ 1000 ปี๋เต๊อะ ขอเต๊อะ ขอมีความขอแต๊ๆ ขอหื้ออายุข้าได้ 1000 ปี๋เต๊อะ ก็เตวบุตรเตวดา เตปยดาตังหลายเปิ้นก็บอกว่ามันเป๋นไปบ่ได้ มันเลยกฎธรรมชาติ ต้านเศรษฐีมันเป๋นไปบ่ได้แหละ คนเฮาตึงอายุสุดเก๋ณฑ์ก็ 80 ปี๋ 100 ปี๋ นะ แล้วก็ต้านจะเอาเป๋น 1000 ปี๋นะ มันเป๋นไปบ่ได้ มีนะ มันมีในป๊อบตุ๊ลุง เศรษฐีก็เถงจุนหัวถิ่มหัวตำ จะเอาจุนได้ เอาเต๊อะ เอาเต๊อะ ข้าตึงจะเอา เอา เปิ้นอดบ่ได้ เปิ้นก็เนรมิตหื้อแต๊ก่ะ เปิ้นก็ประทานหื้อเศรษฐีนี่นะ มีอายุ 1000 ปี๋อะ ได้เมตึงหกคนอะ ศรัทธาก็ พออายุต้านเศรษฐี 60 ปี๋ เมคนเก๊าต๋ายไปแล้ว เมคนตี้สองตี้สามก็ต๋ายไปเตื้อน้อย เตื้อน้อย เตื้อน้อย มีลูกมีหลานเต็มบ้านเต็มจองดอก ลูกเก๊าก็ไปอันทยอยต๋ายไป ป้อ ป้อ ป้อเหย เอาอยู่ตวยป้อบ่ได้แล้ว ขนาดเอาเป๋นลูกแล้วเคี้ยวเก๊า บ่มีสักหล่อน อี่ป้อยังเป๋นอย่างใดตวยแหละ ลูกเต้าก็มาไห้ฮอนวอนตุ๊กข์อะ ต๋ายไปทีละคนสองคน เ เมย์ปู่เศรษฐีก็ต๋าย ลูกเก๊าก็ต๋าย ลูกหล้าก็ต๋าย ลูกก๋านก็ต๋าย ลูกหลานทยอยต๋ายกั๋น หมู่เปิ้นป้องปี้น้องจาวบ้านก็ปากั๋นต๋ายหมด ปู่โตเศรษฐีโดดเดี่ยวเดียวดายแล้วกำนี้ จะไปอู้ใผตี้ไหนเนี่ย เขาก็มาต๋ายละหมด อายุเฮาก่ำลังได้ ก่ำลังได้ 200 ปี๋ บ่ต้องมาเถิง 1000 ปี๋บ่ได้เนาะ โอ้โต้ เอาละกั๋นนะ อยู่ม่วนกิ๋นหวานละ มันมีใผอู้ตวยเนี่ย กึ๊ดจะฆ่าตั๋วต๋ายโดยฮ้องโควิดมาเอาก็บ่ โควิดก็บ่เข้าอะ ฮ้องโควิด 19 ก็บ่เอา ว่ามัน 18 ก็ได้ โควิด 18 ก็ได้ โควิด 19 ก็ได้ ไปขอกับอันเตวดาเนี่ย ขอเต๊อะ ขอเอาฆ่าต๋ายกำเต๊อะ เปิ้นก็ว่ามันอนุมัติไปแล้ว มันแก้ไขบ่ได้ มันอนุมัติไปแล้ว แก้ไขบ่ได้แล้วต้านเอ๋ยน่ะ โธ่ ปวดเอามีดแตงตั๋วเก่าแตงต๊อง ปวดเอามีดงอวะน่ะ มันเข้าอะ ต้นมะขามนั่นเลยเนาะ ก็มันเถิงเวลามัน ฮ้องโควิดก็ได้ หยังก็ได้ เลยไปนอนขาบอยู่ในหล่องในโลงอะ จ๋นว่าเสี้ยงอายุไป เถิงเวลาก็ต๋ายไปคนเดียว อันนี้เอามาเล่าสู่จู้กั๋นฟังได้ลงเนาะ อันนี้มันเป๋นธรรมแต๊นะ เศรษฐีกำพร้าเมย์เนี่ย โอ้ อันนี้พระครูโอ้ เปิ้นเอามาหื้อนะ พระครูอภิวัฒนวิกรมมาหื้อ มาหื้อตั้งแต่ปี๋ 60 น่ะเนาะ เอามาเล็บสองเตื้อลักษณะเนาะ คราวแล้วนี่ก็มาเตสน์หื้อเตื้อนะเนาะ กำสอนของอุ้ยก็ดี ก็เป๋นปริศนาธรรมเนาะ ศรัทธาญาติโยมตังหลาย อย่างเศรษฐีกำพร้าเมย์นี่ก็เหมือนกั๋น คนเฮานี่มันเกิน 100 100 ป๋ายเนาะ ศรัทธาเนาะ มันเกินนั้นเนาะ เพราะว่าคนเฮาเนี่ย อายุของคนเฮานี่เปิ้นก็ตึงกำหนดมาไว้ 80 ปี๋เนาะ ถ้าอยู่เกินนั้นก็ กว่านั้นก็เป๋นอัน เป๋นก๋านตี้ว่าอยู่ต๋ามนาบุญ อย่างป้อน้อยเมืองกั๋นเนาะ ป้อน้อยเมือง หยังก็ปู๊นน่ะ เปิ้นอยู่แม่ปอกปู๊นน่ะ ว่าตี้ตุ๊ลุงเล่าหื้อฟังน่ะ เปิ้นเป๋นลูกศิษย์ของครูบาเจ้าศรีวิชัยโล หูต๋ายังดีอะ 104 ปี๋อะดู 104 ปี๋นะหลวง ป้อน้อย ป้ออุ้ยหมอนเมืองอะ ป้อน้อยเมืองนะ หยังจีนาจันทร์นี่กะ อายุ 104 ปี๋ หูต๋าดีเขียนแย้นอะ พื้น 100 อะ โอ้โห สีแดงอย่างนี้ เปิ้นได้เป๋นสามเณรครูบาเจ้าศรีวิชัยโบสถ์นี่ สมัยตี้เปิ้นเบิกเลิกเบิกหนตางขึ้นดอยสุเตป เปิ้นนั่งอยู่ตี้รถอะ อ้าขาโขบไปน่ะ รถตี้เปิ้นหั้นน่ะ เปิ้นวุ้งไว้ อันนี้ป้อน้อยกะ โอ้ แต่เปิ้นหูต๋าดีบุญเก่าเปิ้นเน่อ ศรัทธาญาติโยมเนาะ ตี้ว่าเปิ้นหูต๋าก็ดีอยู่นี่นะ แล้วก็อายุเกิน 100 นี่ก็มีหลายอยู่เนาะ ศรัทธา อย่างแม่หลวงหม่อนโนน พรหมมาแบน ตี้อยู่ป่าเบาะก็งามนี่นะ โอ้ อันนั้นก็ 103 ปี๋แล้วเน่อ เตียวได้ไปเป๋นอยู่นะ ต๋าดีแต่ระบบเสียงบ่ค่อยดีน่ะ ต้องกอกหูเล่าหื้อฟัง อุ้ยหม่อนโนนเนี่ย ตุ๊ลุง โอ้ 2 ปี๋แล้วบ่ได้ไปใจ๋เปิ้นนะ ปี๋นั้นเปิ้นปอยโหลงกะ ปอยโหลงตี้วัดกู่แก้วน่ะ ปี๋นั้นดิบเนาะ ปอมอเลิ่นเนาะ มาตางเอาไป ไปมัดมือเปิ้น เปิ้นว่า โอ้ ลูกหลานเปิ้นติ๋มจ้องติ๋มบ้าน ไปอยู่ป่าเบาะก็งามเนี่ยนะ แม่แลงเนี่ย แม่อุ้ยหม่อนโนนนะ พรหมมาแบน เปิ้นก็ยังมีอินทรีย์ชีวิตอยู่แข็งแรงเนาะ นะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย เอาอันนี้แถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย แต่เจ้าก็มี อันนี้ก็เฮาเอาเรื่องสายก่อนเนาะ เรื่องสายของอนิโมนงานสันเล่าของอาจ๋ารย์บุญเพลิน ยาวิชัย สายนี่มีหลายอย่างเนาะ ศรัทธาญาติโยม สายสัมพันธ์กาเนี่ย อย่างสายตี้เฮามาปะกั๋นเนี่ย ก็คือสาย เพราะมีสายสัมพันธ์ไมตรีดี ตี้ดีต่อกั๋นนะ ศรัทธา บุญเก่าตี้เฮาได้มาปะหันกั๋นเนี่ยเนาะ ได้มาสายสัมพันธ์กั๋น ได้มาอู้มาจ๋า ได้มาฟังกั๋น มาโทรตอบโต้กั๋นไปเนี่ยนะ แล้วตี้เฮาฮ่วมกั๋นทำความดี ก็เพราะว่าเฮามีสายศรัทธาธรรม นี่ สายศรัทธาธรรมก็อย่างป้อออกศรัทธาเฮานี่กะ อย่างตี้เปิ้นฟังรายก๋านน่ะ ว่าครูบาอาจ๋ารย์ต๋นใดก็ต๋ามตี้เปิ้นมา เฮาก็ฟังไปนะ ฟังไปนำไปปฏิบัติ ยามเจ๊านี่เฮาก็ฟังอาจ๋ารย์พระครูอ อภิวัฒนวิกรม อันนั้นเปิ้นธรรมะเชิงปฏิบัติเนาะ ปฏิบัติภาวนาไปโตย เฮาก็ฟังเปิ้นไปโตยอะกะนะ ฟังเปิ้นไปโตย ภาวนาไปโตย แล้วก็อาจ๋ารย์สาธิตโตยเนี่ยนะ แล้วก็สายตี้ฮ่วมสร้างสรรค์นี่ก็คือสายเพราะเฮามีสายใยแห่งความฮัก นี่ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้องนี่กะศรัทธาเนาะ ไปกิ๋นไปตานตี้ไหน โอ้ย กั๋นมันมีโรคโควิดมาเนี่ยนะ ปู๊ดโต้ 30 แล้วเนี่ย คนจะหน้อยซะกำเออ ลดประมาณ 100 ปู้นน่ะ 100 ก้านตู้ปู้นน่ะนะ ศรัทธาเนาะ เออ มันก็เป๋นหยังเนาะ แหมก่อนแหมหน่อยเฮาก็ดึงไปกั๋นหั้นอยู่ แล้วก็ตี้เฮาได้มาฮ่วมสมัครก็คือ เพราะเฮามีสายใยแห่งความสามัคคีนี่ ความสามัคคีนี่ดีนักแลเน้อ ศรัทธาญาติโยมตังหลาย บ่ว่าคุ้มฮู้หอเฮือนเฮา เป๋นลูกข้อเดียวกั๋นก็ต๋าม อยู่ในครอบครัวเดียวกั๋น มีความสามัคคี ฮักกั๋นแปงกั๋น อันนี้ก็ดีละ ในสังคมตี้เดียวกั๋นเนี่ยมันซ้ำฮ้ายนะ เฮาฮักกั๋นแปงกั๋นเนี่ย หมู่ตังเฮาเนี่ย โอ้ย บ่ต้องไปหยังอะ บ่ต้องไปผ่อข่าวนะ เปิ้นประท้วงกั๋นหยัง บ่ต้องไปผ่อละนะ ตุ๊ลุงดึงผ่อสักเตื้อ ผ่อกับสารคดีอะ เออ เฮาก็มาฟังเนี่ย ตุ๊ลุงก็โฮมฟังครูบาอาจ๋ารย์เนี่ย โมนนะ ปิดโทรทัศน์เด้ก็คืน เฮาก็มานอนฟัง ฟังเปิ้นอู้อธิบาย ก็ได้เปิ้นเปิดสายละโมนแล้วนะ โมนลุ้นต๋อนตี้เปิ้นเปิดสายน่ะ โมนดีโท้ เอา ก็เดี๋ยวสดไปต๋อนนึ่ง ก็เดี๋ยวสดไปต๋อนนึ่งเนี่ย มันโมนเนี่ย แล้วก็สายตี้สวยๆ ก็คือสายรุ้ง นี่ แม่สายรุ้งอะเนาะ แม่สายรุ้งฝางเน้อ ป้าน้อยบุญปัน แล้วก็สายหยุ่งๆ ก็คือสายแมงมุม นี่ สายวุ่นๆ ก็คือสายไฟ สายตี้ใหญ่ๆ ก็คือสายรถประจ๋ำตาง เอาว่ามันเสียงไงเนาะ สายตี้บ่จืดบ่จ๋างก็คือสายเลือดเดียวกั๋นเนี่ย สายเลือดเดียวกั๋นก็คือสายปี้สายน้องนั่นเนาะ ศรัทธาญาติโยมตังหลาย ปู๊น ป่อยวันพัดวันศุกร์หน้าปู๊นก่อน เจ๊านะ ตุ๊ลุงจะเอาอันคำกลอน หรือว่าค่าวฮ่ำของปี้อ้ายบุญตัน สิทธิวารีเนาะ เปิ้นเขียนหื้อตุ๊ลุงนะ อันนี้เป๋นปี้น้องตังเฮาเนี่ยนะ เปิ้นปัดเปิ้นปั่น เปิ้นปึ้งกั๋นไปตางเมืองฝางพ่องก้า เมืองพานพ่องก้าอี้นะ เจียงแสนเจียงฮายก็เปิ้นหนี เยียะก๋านเยียะ เยียะนาก็น้ำท่วมเนี่ย เยียะข้าวดอกก็ต๋ายแดดเนี่ย เปิ้นก็เลยหนีไปเป๋นดีมีกิ๋นอยู่ตางเมืองฝางบ่ ปู๊น ป่อยวันพัดวันศุกร์ปู๊นก่อนเนาะ ค่อยมาว่า สายตี้ผูกพันก็คือสายใยฮัก นี่ สายรถนั่นนะก็คือสายซูเปอร์ไฮเวย์ บ่าเดี่ยวนี้โล่งลึ่งเนาะศรัทธาเนาะ รถลานี่บ่ใค่เตียวก๋างถนนหนตาง เพราะว่าเปิ้นหยุดกั๋นอยู่บ้านอยู่จองนะ ศรัทธาไปเมือไหนเนาะ แม่หลวงเขาไปเมือไหน อยู่บ้านหั้นเนาะ นะ อยู่บ้านหั้นเนาะ พาอยู่บ้านหยุดเชื้อเพื่อชาติ แล้วก็สายไร้เสน่ห์จังไรก็คือสายสิญจน์เนาะ สายสิญจน์แล้วก็สายน้ำมนต์นะ บึดก็เกมมาเนาะ น้ำมนต์นะ น้ำมนต์นะ บึดก็ฟังอาจ๋ารย์เณรหลักเปิ้นจะได้สวดที่ยายมนต์นะ สืบจะต๋าออนไลน์เนาะ ศรัทธาเนาะ ปุดโธ่ เปิ้นเอาหนักนะ บ่ใจ้เอาหน่อยนะ ปุด อันนี้นี่สูตรเดี่ยวเนาะ สูตรเดี่ยวเป๋นกึ่งชั่วโมง ขนาดสูตรเว้ยนะ ตุ๊ลุงได้จัดหลายอะ แต่ดีกับแมทนะ แมทปิดปากเปิ้นจะหูจะหาเนี่ยเนาะ อย่างตุ๊ปอทาเนี่ย บทใหม่เนี่ย ลูก็จะไปนั่งตังโหเนี่ย เออ ตุ๊ป้อ ตุ๊ป้อ โบสถ์ลูนเปิ้นนับวาสานะ ตุ๊ป้อต้องมานั่งเปียกอะ ข้าแก่หรือป้อสูกั๋น ตั้งสูตรนี่สูตรก็บ่เป๋นนี่เนาะ กุศลธัมมา อกุศลธัมมา โมคคัลลา กุมภามีนา ไปใหญ่แล้วปอนั้น ปอน้อย ปอตุ๊ลุงทา เอาละเนาะ ศรัทธาญาติโยมตังหลาย ว่าบ่จบสักกำ มีแหมหลายอยู่ เอาหื้อดีก่อนเนาะ ก็รายก๋านหน้าหมู่นี่ ก็จะเปิดสายอันนี้เนาะ จ้วยกั๋นอู้กั๋นจ๋า บริหารเวลาตวยกั๋นเองอะเนาะ ตุ๊ลุงก็ดังแตนไปติ๊ดๆ นี่ เปิดโอกาสเนาะ เปลี่ยนบรรยากาศ ปี้น้องก็โทรมา ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัดนะ เฒ่าแก่หนุ่มกำใจ๊ญิงอยู่ตังใด ตังเป้า ตังฝาง ตังเมืองเจียงแสน เจียงฮาย เวียงป่าเป้า ตังแม่แจ่ม ฝาง ตังเมืองลี้ อ่ะ โทรกั๋นเข้ามาผ่อลอนะ รอบตี้สอง รอบสุดท้าย 089 955 6506 นี่ ก๋านจัดรายก๋านนี่มันแจ่มฮ้ายมันดีนะแม่หลวง เพราะว่าหยัง เพราะว่าฮ้ายบ่ดีเนี่ย มานั่งอู้มะ มาเลยนี่บ่ได้นะ อย่างอาจ๋ารย์พระครูว่า มันต้องทบทวนดู อย่างธรรมตี้ตุ๊ลุงเตสน์เนี่ย ต้องทวนหลายรอบนะ ต้องทวนนะ คันอั้นบ่ได้ ศรัทธาญาติโยม เพราะหยัง เพราะว่าตุ๊ลุงนี่มาอ่านหนังสือจ๊าเนาะ สรรหากำนั้นพ่องกำนี้พ่อง มาอู้มาจ๋ามาว่ากั๋นเนี่ยก่ะ ศรัทธา มันจะว่ามานั่งปากเปล่าแล้วอู้มะมะมะ กั๋นภาคสนามอันนั้นได้ก่ะ กั๋นอย่างอี้นี่จะต้องใจ๊อันนี้นะ ศรัทธา จะต้องศึกษา จะต้องหา เดี๋ยวก่อน เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แจ้งโฮลินเนาะ เจ้า เมื่อมันได้โทรหาท่านน่ะ เออ แม่จันสี ผมตังเกิด ผมตังเกิด เต้นแล้วเหรอ แจ้งหัวริน เจ้า ไหว้สาเจ้า ฝางเนาะ ยินดีแน่ ขอบคุณหลายๆ นะแม่เน้อ เจ้า สาธุ สาธุ ปี้น้องเมืองฝางเปิ้นได้ยินแล้ว ขอบคุณตุ๊ปี้โจเน้อ ตุ๊ปี้โจ แผนกเฮา เจริญปอน เจริญปอน เออ อันนี้อย่างใดนี่ เดี๋ยวก่อนเน้อ เอา ไหว้สาหลวงพ่อ ครับ กราบนมัสการครับอาจ๋ารย์ โอ้ หลวงพ่อมานิด เออ ไปดีมาดีสู้ดีเนาะ เข้าโควิดเมาก็เมา เออ โควิดก็เมาอ่ะ อันนี้มันเป๋นนี่นะลุง ถ้าสมมุติว่าเฮาขี้โลภเนี่ย แล้วแต่แล้วเนาะ ขี้โลภเงิน ขี้โลภทอง ขี้โลภเมีย ขี้โลภอายุนี่นะ ครับ มันก็ก๋ายกั๋นเนาะ คือมันไปต๋ามอายุขัยมันเนาะ ตุ๊ลุงเนาะ เออ แต๊ก่า แต่ต๋ามอายุขัยแล้วแหมอย่าง เดี๋ยวนี้ผมมีกำขวัญเรื่องโควิดหน้อยนะ เปิ้นว่าอย่าประมาท กาดแน่นๆ ว่ะ อยู่ห่างๆ ว่ะ ล้างมือเป๋นนิสัย ใส่หน้ากากอนามัยเป๋นนิจ โรคโควิดจะไม่ถามถึงว่ะ เขียนเอาคนเดียวอย่า ตุ๊ลุง โอ้ เข้าท่าได้ลูก เออ ฮะกะ เฮาก็ตั้งกาดอย่างตุ๊ลุงว่านะกั๋นเนาะ มีอย่างถ้าเฮาเทศน์ได้ ถ้ามีบะลำกำแก้มหมดอะเนาะ ก็ต๋ามสไตล์เนาะ บะลำกำแก้มก็เดี๋ยวมันจะหมดเฝ้าหมดกำอู้ไปจ้ะ พวกใส่หั้นใส่หน้อยเนาะ คือเนี่ยเขาก็ได้เข้าถ่ายอยู่ แม่นน่ะ แม่นน่ะ ไปจ้ะ เออ ฟังบางต๋นมันก็ยกเอานิทานธรรมะมาอู้ตวยแถม แล้วก็แปลเป๋นความหมายว่า เออ อันนี้เป๋นอย่างนี้กั๋นเนาะ ลุงเนี่ยเฮาจะแปลกั๋นได้ ถ้าคนขี้โลภอายุอานาม ขี้โลภผัว ขี้โลภเมียเนาะ ว่าละมันอยู่ความสุขเนาะ ครับ จ๋นก้ายจ๋นมีใผตัดผมไปงานจ๋นปันเปีย ลูกเก่าก็ต๋ายละ เมียเก่าก็ต๋ายละ เอ้า เนี่ยได้นะ ใค่นับตั้งมีสัญญาณเนาะ เออ เอาผ้าแต่ง เอาผ้าแต่ง ต๋ามอายุขัยเนาะ ตี้เปิ้นอายุยืนอย่างอันตุ๊ลุงว่าตะกี้น่ะ ครับ ไป 4 ปี๋ 5 ปี๋ หูต๋าดีเป๋นบุญจาติก่อนเนาะ เป๋นบุญจาติก่อนตี้เปิ้นหื้อมา ครับ ตี้เปิ้นได้ทำบุญมาตลอดเป๋นจาตินี้ตวย และแหมอย่างสายสัมพันธ์ความผูกพันเนาะ อย่างตุ๊ลุงว่าน่ะ มันก็เหมือนตี้เฮาได้ทำบุญตวยกั๋นน่ะ แม่นน่ะ แม่นน่ะ แต่กะ ตุ๊ลุงกับผมปะกั๋นครั้งแรก ยังอู้กั๋นยังได้เป๋น 20 ปี๋ ยังปะเกยเป๋น 20 ปี๋ว่าน่ะ แล้วมันคิดเถิงกั๋น มันมีหยังก็ป่อยกั๋นเดี๋ยวตี้กั๋นเนาะ ครับ เป๋นว่าฮู้ใจ๋กั๋นไปอะเนาะ ฮะ เป๋นว่าฮู้ใจ๋กั๋นไปอะไหน เมื่อใดก็ เออ เป๋นว่าฮู้ใจ๋ ฮู้อกฮู้ใจ๋กั๋นไปอะ เวลาอู้จ๋ากั๋นไป เคารพนับถือ โทรมาตุ๊ลุงก็ดีใจ๋เนาะ แม่นน่ะ แม่นน่ะ ศรัทธาตังหลายได้ยินเสียงตุ๊ลุงก็ม่วนใจ๋ โอ้ มีความสุขนี่ก็ดีแต๊ๆ ไหว้สาตุ๊ลุงเอาตะอี้ก่อนเนาะ โอ้ ขอบคุณหลวงป้อเน้อ ครับ สาธุ สาธุ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน้อ เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ แม่ลิเอาแม่ปานีน่ะ เจ้า แม่นี่เจ้า แม่ลิเนาะ ฟังอยู่นะ ห้วยทก เจ้า ฟังอยู่นะเจ้า โอ้ วันนี้มันม่วนดีเนาะ เจ้า หลากหลายแต๊ มันหลากหลายโด มันรายก๋านหน้าหมู่มันนี่กั๋นแม่ เจ้า บางคนก็โทรมาก็ม่วนตุ๊ลุง เออ เจ้า กำบ่าเก่าก็ม่วนดีเนาะ ได้สติสอนใจ๋ตั๋วเอง เจ้า แม่นน่ะ กำเก่าเนาะ เจ้า เจ้า เออ ชัดเจนดีเนาะ ชัดเจนดีนะเจ้า โอ้ ตุ๊ลุง ฝากความคิดเถิงไปตางแม่แก้ว ยะวาตวยเน้อ เจ้า เจ้า แล้วก็ตางอัน เจ้า ไหว้สาเจ้า ขอบคุณเน้อ สาธุ สาธุเจ้า ปี้นันแกะตวยเนาะ เจ้า ต้านนายกแม่แก้วนุภาเหล่าตวย เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยพัฒนาเนาะ พัฒนาค่ะ หนองหานสันทรายค่ะ ตำบลหนองหาน ค่ะ อำเภอสันทรายค่ะ อำเภอสันทราย ตุ๊ลุง ตุ๊ลุงอยู่ 120 ก็ปอนะคะ ไม่ต้องอยู่เถิงปันปีนะคะ เออ ก็เดี๋ยวก็ อันฮ้องโควิดนี่ก็ได้ มันมาเอา เดี๋ยวจะได้อยู่ตนเดียวนะคะ ม่วนดีค่ะตุ๊ลุง ขอบคุณ เป็นกำลังใจให้นะคะ โอ้ ขอบคุณหลายๆ เน่อ จ้า นมัสการค่ะ เจริญพร สาธุ โธ่ อันนี้นี่เปิ้นเป๋นคนไทย มันลำจะโทรมาเน่อ ดอยน้อยพัฒนา หนองหานปู้นน่ะ สันทรายปะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ น้องโบหื้อกั๋นเนี่ย แม่สีทอนนะ เจ้า โอ้ แม่สีทอน หนองบัวไชยปราการ อ๋อ ขนาดแก โอ้ วันนี้นี่แดดเน็ตได้กะ ตากข้าวผอได้กะเอี้ย แดดได้ขนาด ตี้บ้านแล้วเนี่ย วันนี้เนาะ อัน แม่สีทอน ข้าวผอนี่แปลว่าหยัง อ๋อ ข้าวผอนี่แปลว่าหยัง อ๋อ เออ ฮู้แต๊แล้วนี่ อยากฮู้ได้จริงๆ เออ ข้าวผอเนี่ย มันเป๋นข้าวหยัง เอ๊ะ ฮู้แต๊ เออ จบข่าวแล้วนะ เอ้า เฉลย สถานีมันดับนะ มันได้ยินมันอยู่นะ ฮะ เออ สถานีดับอะ เจ้า โอ้ ของป้อดมเปิ้นปิดแล้วลูก ไหลไปก่ะ ไหลไปก่ะ ดังตี้ไหนก็ฟังตี้หั้นเน่อ ป้อดมเปิ้นถวาย ถวายกึ่ง เออ ถวายชั่วโมงเดียวแล้ว อ้าว โอ้ เป๋นว่า มันไหลก่ะ ไหลตี้ก่ะ เจริญปอน ครับผม กราบไหว้สาครับ โอ้ หลวงลุง เน้น รอบสอง เออ อ่ะ มา ว่ามาเลย อายุเอานักล้ำไป เออ เออ เอาเข้าเข้าก็เสียว่าลูกก็ต๋าย เมียก็ต๋าย หลานก็ต๋าย ถ้าเข้ามีไผผ่อ เหลือก็ป้ออุ๊ยเฒ่าคนเดียว แล้ว อัน นั่นกะ อัน แต่งตั๋วเก่าก็ต๋าย ฮ้องโควิดมาก็เมาอะ โควิดก็เมาอะ เพราะว่ามันหนังเหนียวเกินไปแล้วเนาะ มันเกินเขา มันก็เหนียวไปอะเนาะ แต่งก็ อะหยังก็เมา มีแต่บ่เมา เปิ้นจะว่า เปิ้นจะว่าหยังเหรอ ไก่เจ้าเล้า เอี้ย หนังเหนียวนักหนา เลี้ยงไว้เป๋นยาก่อนห้าไก่น้อย เอี้ย นี่ แต๊ก่ะ แต๊ก่ะ ได้อย่างใดก็บ่เตื้อ เอ้า อยู่ต๋ามน้ำ ทำไปต๋ามตั๋ว เนาะ น้ำเปียงไหน ดอกบัวเปียงอั้น เออ แต๊ แต๊ ครับผม ขอบคุณ ข้าวผอดก็คือข้าวเย็นเน่อ เออ นั่นก่ะ โอ้ แม่สีทอนนี่มันฮู้แต๊แล้ว เปิ้นบอก โอ้ แล้วเปิ้นบ่ได้อยู่กับ เออ เนาะ นี่เนาะ เปิ้นอยู่เมืองฝางปู้นนี่ ไชยปราการ ครับ เป๋นก๋ำลังใจ๋หลวงลุงครับ โอ้ ขอบคุณพระเอาหลักเน่อ ครับผม สาธุ กราบไหว้สาครับ สาธุ เอี้ย ศรัทธาญาติโยมเนาะ ใผฮู้อันใดก็เอามาอู้กั๋นเนี่ย มาจุมกั๋น มาเต๊อะ มาเอาผญามาโซะกั๋นเนี่ย อย่างอาจ๋ารย์เปิ้นว่าน่ะเนาะ เป๋นรายก๋านหน้าหมู่เฮาเน่อ เจริญปอน อาจ๋ารย์แสวงเปิ้นว่าดอก ใจ๋รังสีน่ะ บ้านหวาย มาเต๊อะ มาเอาผญามาโซะกั๋นนี่ เจริญปอน ติดแล้ว โหล แม่ ติดแล้วเหรอ อยู่ไหน เน่อ นมัสก๋านเจ้า โอ้ ออกตั๋วจ้า อย่าไปเอาหลักว่าได้ก่ะ ยายพร โอ้ เอา อู้ก่ะโย อู้กับใผ เปิ้นมาแอ่ว โอ้ อันอู้กับเปิ้นนี่ก่อนแล้ว มันต้องโทรมาเต๊อะเน่อ เปิ้น ติดเปิ้นละ แหม ว่าไปนี่ ว่าไปนี่ อู้ นี่ก็ว่าอี้อ่ะ มันยายพรนี่ มัน เปิ้นจะ เปิ้นมา เขาก็จะอู้ไปหน่อย จ้ะ เออ แต๊ก่ะ แต๊ก่ะ แม่นเนาะ ลองโหวต ก็ไปไปเลยนะ เออ เออ เอา มีหยังก็ว่ามา ก่อนมีเหรอ ก่อนหักอ่ะ มีหน่อยแล้ว เอาเลย ไม่เคยโห อย่าไปยึก แล้วนี่ เอาเลย เอา เออ ยายพร เอาสแตนเลสน้อยเนอะ เอาสแตนเลสน้อยก่อน โอ้ ยายพร วันนี้จะเอาพรยังเปิ้นชวนน้ำน่ะ เอาเลย น้ำน่ะ เดี๋ยวน้ำน่ะ เพราะเธอเอาโควิดไปหาเชื้อ โอ้ แต๊ก่ะ แต๊ก่ะ เอาโควิดเต้าถ่านหายไปเลย ข้าพเจ้าเนี่ย ขอตั้งจิตอุทิศผลกุศลที่ได้ทำนี้ไปให้ไพศาล ถึงบิดามารดาครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานทั้งหลาย คนเคยร่วมเคยรักสมัครใคร่ ขอให้มีส่วนได้ในกุศลผลของฉัน อีกทั้งเจ้ากรรมนายเวรและเทวัน ขอให้ท่านทุกท่านได้จงได้รับซึ่งกุศลผลที่ทำด้วยเทอญ โธ่ เน็ตเน่อ เน็ตเน่อ จบแล้วเนาะ เออ น่าจะเอากดไปให้ จ้ะ เออ ส่งมาเนาะ เน่อ หยังฮู้ว่าหยังฮู้นี่ เจ้า ขอบคุณยายพรเน่อ กิ๋นข้าวหลายๆ มัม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  โอ้ ขอบคุณยายพรแต๊ๆ ความจริงเปิ้นมาเบอร์แรกแล้วนะ เจ้าบ่เต้นฮับสักกำนะ รอบสองเนี่ย ในเมตตาบารมีธรรมเนาะ อยู่ใก้วัดร้องวัวแดงสันก๋ำแปงเจียงใหม่ เมตตาบารมีธรรมหลวงป้อพระครูวิมลญาณประยุทธ์ เจ้าคณะอำเภอสันก๋ำแพงเนาะ เจริญปอน กราบนมัสการครับผม โอ้ ท่านอาจารย์นิพนธ์มาแล้ว นี่ โยมพรนี่เนาะ รู้สรรหามาจากไหนเนาะ เออ ยายพรนี่นะ เอาของผมมั่งเนาะ เห็นข่าวแล้วเศร้า พวกเราชาวพุทธ มันไม่สิ้นสุด พูดเรื่องข่มขืนข่ม อวดองค์ทรงเครื่อง เล่าเรื่องงายงม ลูกศิษย์นำก้มพนมบูชา ทั้งดำทั้งแดงแถลงความบ้า ตัดคอบูชาชาติหน้าก็มี เมื่อความโลภล้ำน้อมนำวิถี ทำเรื่องอัปรีย์ชี้นำศรัทธา พากันโง่เง่า ชอบเฝ้าโหยหา มันเหมือนกับว่าได้มาง่ายดาย ตามตถาคต บทธรรมทั้งหลาย ท่านกล่าวเอาไว้ ไม่ใส่ใจเลย อสงไขยนั้น และกี่กัณฑ์เอ่ย จึงจะได้เผย ได้เชยสัมมา อุทิศใจกาย สลายชีวา กว่าจะได้มา สัพพายุญาณ น่าจะคำนึง ถึงวัฏสังสาร เห็นทุกข์ชาวบ้าน มันทานสุขใจ กรรมใดใครก่อ ขอมันตามซ้าย อเวจีใหญ่ คงได้เชยชม แม่นก่อครับ กราบนมัสการครับ สาธุ ขอบคุณอาจารย์นิพนธ์นะครับเน่อ ตางแม่สายพิณครับ ปู้นลอ ตางตุงปู่แดง ตางตองฝายปู้นลอ นมัสการเจ้า เจริญปอน แม่จันสม สังกัดแม่สาวเจ้า เออ แต่กะ เกยหันเบอร์นี้อีเนาะ เออ เออ เบอร์ใหม่กะ เบอร์เก่านั่นน่ะ แต่มันเล่าบ่เอาโทร เออ นั่นกะ เบอร์เก่านั่นน่ะ โอ้ ฟังธรรมก็ม่วน อัน รายการอะหยังก็ม่วนเน่อวันนี้นะ โอ้ แต่เปิ้นจะได้ฟังอันเน้นรัก เออ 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 อันจะได้เอาน้ำมนต์เน้นรักตวย แหมบื้นเนี่ยเฮาโทรบ่ได้ เออ โทรบ่ติด บ่ตันเปิ้น เน้นรักนะ เออ เน้นรักนี่ก็ โอ้ มือนักเหมือนกั๋นเน่อ สายเปิ้นหลาย อันคือกำลังใจ๋นะเจ้า ฟังตลอดเจ้า โอ้ คนอื่นโทรของเนาะเจ้า ขอบคุณแม่จันสมนักๆ เน่อ นมัสการเจ้า สาธุ ตัดหญ้าแล้วบัดเดี๋ยวนี้ โอ้ อะไรคึก ๆ เปิ้นคักนะ โอ้ แม่จันสมเนี่ย เปิ้นคุณโจงนะ คุณใหญ่คุณสูงนะ เออ แข็งแรงเน่อ เปิ้นเป๋น อสม. ตวย เจริญปอน เจริญปอน ไหว้สาตุ๊ลุง ไหว้สาตุ๊ลุง เออ เป๋นอาจ๋ารย์ได้ โอ้ ปอหนานเจยอะ ปอหนานเจย โอ้ ปอหนานเจย มาแล้ว เออ โอ้ ฟังเทศน์ ฟังตึงวันเน่อ ตุ๊ลุงเน่อ โทรมาพ่องกา ปอหนานน่ะ เออ ปอหนานเจยอะเนาะ เออ อยู่ตี้อัน อนุสรณ์สถาน อนุสรณ์ถิ่นครูบา เออ ถิ่นครูบาเนาะ โอ้ บ้านป่าแพง ป่าแพง แม่แรง อัน วันนั้นก็โทรก็บ่ติด โทรบ่ติด ฟังตุ๊ลุงฟังเลยก็ได้ เทศน์นี่ได้เลย โทรมาเติมเป๋นหยัง โทรมาหลังไมค์ก็ได้ในปอหนานเน่อ โทรมาหลังไมค์ก็ได้ เอาหลังไมค์อะ ตุ๊ตาอู้กั๋น อันนี้เป๋นหลังไมค์กั๋นเดี๋ยวเนี้ย เออ หน้าไมค์นี่กั๋น หน้าไมค์กั๋น ได้ยินบ่กับแพร่เมืองฝางบ่เนี่ย เออ ได้ยินหน้าไมค์แพร่เมืองฝางบ่กะ ก็จะฟังอย่างชะน้อยฟังอะ เออ ฮะ จะฟังอย่างชะน้อยฟังอะ มันมีหยัง จะยาวกำยาวอะ เวลามัน เวลามัน เอา เอา เอากำเนาะ กำ พูกมา คืนพุธก็ได้เนาะ คืนพุธก็มา มันได้ตี้พระอาจารย์เอาหลักนะ เนาะ คืนพุธเก็บไว้ เก็บไว้นะ จะมีข่าววัน เฮ็ดหอบ ก็นะ ตี้เฮานี่มันสายแน่นนะ ใบมันแท้หยังเนาะ บึกก่อน บึกก่อน เก็บไว้เนาะ บึกนะ รัตนธรรมก็ได้ โอ้ ดีอะ ดีอะ ขอบคุณป้อหนานเนาะ ป้อหนานเจย อนุสรณ์สถานศรีครูบาเนาะ ขอบคุณป้อหนานเนาะ ครับ อันนี้ป้อหนานเจย โอ้ เปิ้นฟังตลอดนะ ป้อหนานเจยน่ะ ตุ๊ลุงก็หันเปิ้นละ 80 ปลายนะป้อหนานเนาะ เจริญปอน ภาษาเจ้าตุ๊ลุง แม่จันฟอง ปงดอน เจ้า ฟังอยู่เน่อ ตุ๊ลุงของใผกั๋นนี่ แม่จันฟอง ปงดอน เจ้า ทำม่วนๆ โลดนี่ มีเป๋นโควิดเหมือนกั๋น แจ้โฮม เจ้า ฟังอยู่ แม่เจ้าก็ฟัง แต่โทร โทรมาฟังก็ได้ บึดโทรมาเน่อ บึดโทรมา อาจารย์เน้นหลักอะ อันละครอยู่บ้านเฮาโทรเขาก็ กว่าเขาว่า เขาหลับเขานอนนะ แต่ เกรงใจ๋เขา ได้กำเตี้ยใช่เนาะ โอ้ มันน่ะกักตั๋วก่อน เป๋นหยัง กักตั๋วก่อน เป๋นหยัง เป๋นหยัง ตุ๊ลุงนี่เอาเสียงไปเนี่ย มันต้องกักเสียงเน่อ กักเสียง กักเสียง ตุ๊ลุงมี มันได้อั่ว เดี๋ยวกักเสียงได้ กักเสียงบ่ได้ เดี๋ยวมันได้อั่ว ส่งก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ ขอบคุณเน่อแม่ฟองเน่อ สาธุ เจ้า แม่จันฟอง แม่จันฟอง ปงดอน แจ้ห่ม เจริญปอน เจริญปอน ติดแล้ว สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะ โอ้ บ่จ๋ำเสียง โทรมาหาตึงวันก็ตึงบ่จ๋ำเนาะ ต้นม่วงเจ้า โอ้ แม่จันโสมอะ แม่ศรีจุม แม่ศรีโนนอะจ้ะ แม่ศรีจุม แม่ศรีจุม แต่กะศรีจุม ศรีโนน เจ้า เนี่ยถามจักวัน มันน่ะไข้หัวกั๋นเนี่ย ไข้อายุยืนตุ๊ลุง จุบ่าฮ้องโควิดมา โควิดก็เมาอะ ก็เอา จะมันเตือนเนาะ คือมันอยู่ใจ๋กำมันไปต๋ามใจ๋ตี้มันผาลนาบ่ตุ๊ลุงบ่ ก็เปิ้นว่ามันมีแล มันมีแล เป๋นไปบ่ได้ ก็ยังฟังเน่ สู้เปิ้นฮบวัดฮบเวงว่า เปิ้นก็เลยอนุมัติหื้อกะ เจ้า ไหว้สาเจ้า โอ้ ขอบคุณแม่ศรีจุมนักๆ เน่อ เจ้า สาธุ สาธุ โอ้ เจ้า ปี้น้อง เจ้า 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 หาอยู่เน่อ โอ้ ดี โอ้ ปู๊น ป่อยโควิดหายก่อน จะไปปู๊นน่ะ ตี้วัดหลวงพ่อใหญ่เฮาเนาะ วัดอันพระบาท พระบาทอุดมนะ บ่าเจ้าว่า เจริญปอน เจ้า ไหว้สาเจ้า อันตุ๊ลุง แม่อยู่ไหนจ๊ะ โอ้ แม่ก้อย สุพรรณน่ะเจ้า แม่ก้อย สุพรรณเนาะ แม่ฟังธรรมม่วนดีนะ ต้านเอาธรรมหยัง เอาเป๋นกำกลอนหยังมา โอ้ อย่าง โอ้ มาเทศน์ มันม่วน แม่หาฟังตลอดกะ ถ้าแม่บ่โทร ฟังเปิ้นโทร มันม่วนดี โทรมาพ่องกะ แต่เนี่ย วันนี้มันหลายอย่าง เลยใค่โทร วันนี้ต้านเอาหยัง โอ้ ธรรมหลายอย่างเนาะ ตลกเอาหยังมา โอ้ อี้ดีนะต้านเน่อ ก็คลายเครียดไป ธรรมตวยอย่างนี้ตวยนะ นั่นน่ะ เปรียบเทียบกั๋นเนาะ เจ้า ให้มันคลายเครียด โอ้ อี้ดีแต๊ๆ อะ แล้วก็มีตุ๊เจ้าหลายต๋นเปิ้นมาเสริมเนี่ย โอ้ แม่ชอบกำกลอนอย่างกาเนี่ย หลวงปอ ปลัด คนกาเนี่ยเนาะ อันเน้นรักกา เนี่ย กับ เปิ้นมาจ้วยสรุปโลก เจ้ามานิดเนาะ โอ้ เปิ้นเนี่ย เปิ้นเทศน์ตวย เปิ้นหยังตวย เป๋นกำกลอนสอนดีแล้วต้าน โอ้ ดีแล้ว ตุ๊เจ้ากู้ต๋นนี่เปิ้นสอน แม่นๆ ฟังแล้วมันมีคตินะ แต๊กะ แต๊กะ ก็รายก๋านตุ๊ลุงมันเป๋นรายก๋านหน้าหมู่อะแม่ ม่วนดีนะต้าน อย่างเงี้ย แม่ชอบ มันฟังหลาย มีหลายรสชาติดีหรอก นั่นกะ มันได้หื้อโอกาส เจ้า เปิ้นเนาะ เปิ้นได้อู้ได้จ๋ากั๋นเนี่ย ม่วน เจ้า เอี้ย โอ้ ต้านเป๋นกั๋นเองดี โอ้ แม่ชอบแต๊ๆ โอ้ เป๋นกั๋นเองแต๊ๆ บ่ต้องเกรงใจ๋เน่อ มีกำฮ้อนกำแหงกั๋น เจ้า ไผอะ เจ้า ไหว้สา ขอบคุณเจ้า แม่ก้อยเน่อ สาธุ เจ้า โอ้ เวลาตุ๊ลุงยังหลายอยู่เน่อ ศรัทธาโทรเข้ามาเน่อ 089-955-6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ้าว แม่บุญพิน ตุ๊ลุง เจ้า อันจะอ่านคติธรรมของคุณลุง ตุ๊ลุง เอาเลย ฟังเนาะ ลองว่าผ่อเนาะ แม่บุญพิน จากหนังสือ ตี้หนังสือ อันพระศรีอริยเมตไตรของโยมแม่บุญพินวัดไลเนี่ย เจ้า ลองว่าบ่เนาะ เห็นสิ่งใดเอามาคิดพินิจไว้ เพื่อเตือนใจตนเองมิให้หลง เห็นเขาผิดคิดแก้ตนให้อาจองค์ ใจมั่นคงน้อมมาดูรู้ภายใน เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่บุญพินเน่อ เจ้า กราบไหว้สา สาธุ สาธุ โรงพยาบาลลานนา เปิ้นดูแลคนป่วยติดเตียงเลยนะ แม่บุญพินเนี่ย เจริญปอน ไหว้สาครับ ตังใดจ๊ะ ปอนัน แม่ออนี่อะ ปอนันพันธ์อะ ครับผม โอ้ ปอนันพันธ์มาแล้ว แม่ออนเนาะ ปอนันเนาะ อยู่แม่ออนเนาะ โอ้โห ยากขนาด ติดแล้วเหรอ สายมันบ่ว่าง สายบ่ว่าง แล้ว ติดแล้วก็ดีใจ๋แล้วเน่อ ตี้ปอนันโทรมานะ ครับ ก็อันนี้ตางปูนชัดเจนเน่อ ฟังคืนไหนนี่ ฝายหินเนาะ ฟังฝายหินแล้วก็ นั่นก็ ฝนตกกับปอนันตางปูนน่ะ โอ้ ดังก็ฝายหินนี่ก็สีดังขนาดประเทศอะ ชัดเจนแต๊ๆ เอิ้นไป เอิ้นไปตางปูนโตย ตางปี้น้องดอยสะเก็ดเนาะ ตางปี้น้อง โอ้ ไหว้สาครับ เจริญปอนเน่อ ปี้น้องตางป่าคา ยายปันเขา แม่แสงเขา ปูนโตยเนาะ เจริญปอน เจริญปอน ฮะ เฮ้ย ไอ้ตี้พระครูบ้านป่าไผ่เปิ้นโทรมาเนี่ย แม่พร ยายพรนะ โทรมา ยาย แล้วบอกว่าเปิ้นฟังน้ำพริกกับน้ำ แม่นอยู่เนี่ย แม่นนะ พวกเจ้าเปิ้นจะเถิงอะ เจ้าเปิ้นก็โทรมานี่กำละ ก็นั่นแหละ ว่าจะฟังอย่าไปเปิ้น ว่าโควิดหายก็จะไปอ่ะ มันตั้งแต่คลี่คลายไปละ เดือนสองเดือนนี่มันจะไปบ้านมาละ ไปบ้านไปเมืองมาละเนาะ คะแนนว่าน้องบุ๋มอยู่เฮือนน่ะเนอะ ไป เนาะ เดี๋ยวนี้มันไปบ่ได้ด้วย นั่นน่ะ ออกไปไหน อยู่บุ๋มอยู่เฮือนน่ะก่อน เกมก่อนว่าเน่อ บึ้นนะ เกมก่อนว่าเน่อ มาเล่าตี้บุญตี้พระอาจารย์เน้นหลักพี่ เกมก่อนหักไว้กุหลาบแดงเน่อ สาธุ ยายพรรอบสอง ขอบคุณยายพรเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายทองอะ แม่ขันแก้ว แม่อายเจ้า โอ้ แม่ขันแก้ว แม่ขันแก้ว เจ้า ตังสาม แม่อายเนาะ เจ้า เดี๋ยวนี้สถานีดังแล้วเหรอ ดังแล้วเนาะ ดังแล้ว กำเจ้าแม่พลอยว่าแล้วล่ะ แม่พลอยก็ว่าดังแล้ว แม่หยัง ป่าบง แม่พันธุ์ แม่พันธุ์ วันนี้หลายรสชาติค่ะตุ๊ลุง หลายรสชาติม่วนดี บึดสำเน็จเน่อ คืนบึดนา เพิ่งจะ เจ้า ฟังเนาะ โอ้ ขอบคุณแม่ ฟังอยู่ มันโทร เจ้า ตัดแล้ว มันโทรบ่ค่อยได้อะตุ๊ลุง ตัดแล้ว ตัดแล้ว ดีแล้ว โธ่ แม่ขันแก้วโทรมาก็ดีใจ๋แล้วเน่อ อันอยู่แม่อายบ่เนาะ แม่อาย เจ้า เจ้า กราบไหว้สาเจ้า เอาแถมสาย เอาสุดท้ายเนาะ ศรัทธาเนาะ เจริญปอน มาแถมหลอมแล้วเนี่ย โอ้โห มาปิดท้าย แม่จันเรือนใส แม่เลี้ยงใจบุญมาแล้ว โอ้ เกิดตั้งใจ๋ไว้จะดีไปวันนี้ 30 มันเมื่อเสาะพ่อแม่จงดีก็แม่พรอะไร พ่อเป็นอูกับตุ๊ลุงเนี่ยมา ล้มละลายเลยเนี่ย แต่กะ นาทีก็ ไปก็ได้ นาทีก็ได้ไปกิ๋นข้าวตอนด้วยกั๋นเบื่อเนาะ นาทีจะได้ฮู้จักกั๋นเนี่ย จักหลายจ้ะ หมู่เพื่อนสีขาวเฮาเนี่ย ก็แม่จงดีได้รถสี่ตู้กั๋นเนี่ย รถตู้นะ เปิ้นเกมคุณได้สี่กั๋นเนี่ยนะ สี่ตู้กั๋นนะ ตุ๊ปีเลิศนำกั๋นน่ะ ได้กี่ร้อย เป๋นร้อยป๋ายอยู่กั๋นเนาะ โอ้ ร้อยป๋าย มันโควิด มันทำเฮาวิดกั๋นไปหมด มีหยังมันจะมีโอกาสอยู่ อย่างพระครูว่านะ ได้ปะกั๋นสักกำน่ะ แม่จงดีก็ละมีมันข้ามฟ้ากั๋นเด้อ แม่ใจบุญเสาะบ่ แม่จงดี ฮู้จัก แม่พรเนี่ย แม่พรก็เบอร์เนอะ ถ้ามีงานขึ้นสีขาวเนี่ย ได้ฮู้จักกั๋นหลายๆ หมวดดีนะ แม่พรคนนึ่ง แม่พรป่าเส้าตวย เดี๋ยวเนอะตุ๊ลุง ขอบคุณเนอะ ขอบคุณกู้เสงกู้สาย ตุ๊ลุงจบเวลาตุ๊ลุงปอดี ขอบคุณแม่จันเรือนใสตวย มาปิดท้าย เอาไว้โอกาสหน้าเนาะ ถ้ามีเวลาตี้ว่าเปิ้นหื้อแตนก็มาปะกั๋นแถมนะ แต่วันพฤหัสหน้านี่ตุ๊ลุงบ่ได้จัดเนอะ ตุ๊ลุงก็จะมอบหมายถวายเวลาต้านพระครู อภิวัฒนวิกรม เปิ้นจะชดเชยหื้อนี่นะ ตุ๊ลุงก็มาปะกั๋นสามเจ๊า พัด ศุกร์ เสาร์ เจ๊านี้ซ้ำมันลื่นไหลดีเนาะ เจ๊านี้มันสมองโล่งดีนะ ก็ขอโทนสายก่อนว่า แม่จันเรือนใส สายแหลก ป้อน้อยบุญปัน มโนคร เสาหินฝาง แม่จงดี เชื้อกันทา จากเมืองฝางเน้อ ขอบคุณตุ๊ปี้โจตวย เปิ้นควบคุมเครื่องตำบุญ สามเณรเอาหลักปัญโญนันท์ ถ้าบึดเปิ้นจะมาเข้ารายก๋านเน้อ แม่พันธุ์ป่าบงเวง ฝาง ป้อบุญธรรม ชัยกาด หมูเปิ่งเน้อ ขอบคุณป้อบุญธรรม แม่จันทร์ศรี แจ่งหัวริน ฝาง หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญ เปิ้นมาสรุปธรรมหื้อฟังตวย แม่ลิห้วยโทก จากบ้านโฮ่งเน้อ ดอยน้อยพัฒนา จากตำบลหนองหาน อำเภอสันทรายเน้อ แม่ศรีทร หนองบัว ชัยปราการเน้อ สามเณรเอาหลักปัญโญนันท์ รอบสองตวย แม่ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แล้วก็แม่จันทร์สม หลังกาดแม่สาว ป้อหนานเจยเน้อ อนุสรณ์สถานสี่ครูบา เปิ้นอยู่ป่าบอกกองงามนี่นะ อยู่บ้านกองงามเนี่ย แม่จันทร์ฟอง ปงดอนแจ้ห่ม แม่ศรีจม ศรีนวล แม่ศรีจม ศรีนวลเนี่ย สันตุ่นวงฟังตลอดเน้อ ขอบคุณเน้อ ปี้น้องแม่อายเน้อ บึดก็โทรมาแถม แม่ก้อยสุพรรณ ตวยแม่บุญพิน อ่ำคด โรงพยาบาลลานนา ป้อหนานพันธุ์เน้อ แม่ออน ขอบคุณป้อหนานตี้โทรมา ยายพรรอบสอง ตวยแม่ขันแก้ว แม่อาย ขอบคุณแม่ขันแก้ว ขอบคุณแม่จันทร์เรือนใส ตวยรอบสอง รวมตังหมด 24 สายตวยกั๋นเน้อ ขอบคุณเน้อ กู้เสงกู้สาย กับปี้น้องศรัทธาญาติโยมตี้ได้ฟังกั๋นเนาะ ฉะนั้นก็ตุ๊ลุงก็ขอขอบคุณสถานีกู้คืนตวย ขอบคุณปี้น้องศรัทธาตี้โทรมาหื้อก๋ำลังใจ๋ตวย ถ้าใผบ่เต้าบ่แตนก็พยายามเตื้อหน้ามาตึงแตนเนาะ ขอบคุณเน้อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน้อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง